ইটা তো আনুকা কাম, ইটা হিকলা কান থাকি? আমরা তো উড়িষ্যা আইছি। উড়িষ্যা কত দিন থাকি হিকলা? উড়িষ্যা 14 বছর হখানো রইয়া আইছি। হখানো হিকিয়া আইয়া পরে হখানো শুরু করছি নিজে। আচ্ছা, আমার দেখা মতো তো এইগুলা সামান আমি আর কুনুখানো দেখছি না ইলা বনতে। জি। যত জায়গা তো আমরা এইদিকে দেখি, জি। আমার লাগে কুনু এক জায়গাতেই কিনিয়া নেই। জি। বানারার মধ্যে আর এদিকে আর কেউ আছইন? না, তো বরাক ভ্যালির মাঝে তো আমি আপনারে কই, আমিও তো মানে মনে করইন করিমগঞ্জ, হাইলাকান্দি ডিস্ট্রিক্টর মাঝে আমিও বানাই। আর শিলচর বানাইন, কিন্তু জানা মতো বানাইন আমার কি মনে করইন, অইলে 70% মাল অলকু বর্তমানে আমার ওখান থাকি যায়, মানে দামর বেলা কম বেশর বেলা। মনে করইন 70% আমি মাল দিতে পারি। মাল কানো কানো দেও? করিমগঞ্জ তো ইটা প্রচুর জাগা দেই, আর মনে করইন মোবাইল লিস্ট বার করা লাগবো, দেখাই নি লাগবো, অতজন মানষর আমার নম্বর সেটিং আছে বা দেই আর মনে করইন। আচ্ছা, বড় বিল্ডিংর কাম রাখিয়া করো নি? জি। নিজ দায়িত্বে? নিজে আতে, আমি মানুষ দি কাম, ছাগল দি আলছই না। এখান জিনিস আগে কই আর কি জানেন? ছাগল দি আমি আলছই না, আমি আমার নিজে গিয়া আলছই। মানে মানুষ লইয়া? ও, আমি আমার নিজে মানুষ লইয়া গিয়া কাম করি, আর বুলে ওজন তলে জিন্স প্যান্ট লাগাইয়া ওলা উবাইয়া ইলা কাম করি না। আমি নিজে নিজে কাম করি গিয়া। নিজে কাম করো? জি, নিজে কাম করি। আর ও তো নিজে বানাই, নিজে ফিটিং করি, নিজে সব কিছু। আর আরেক জিনিস, মালর মাঝে গ্যারান্টি মারা কিতা মাল, মনে করইন, আপনার ধরো ম্যাচ আছে না, ও তো বর্তমানে আগুন লাগাই দেখাই, 100 যদি জ্বলি যায়, তে মনে করইন আমরা সব কিছু মনে করইন আমরা। এগুলো আরেকটা বুঝবাইছেন নি, খুবই আছে যে এই মালটা আপনার আগুন লাগলে জ্বলে না। আগুন লাগলে জ্বলতো না, পানিও কিছু হইতো না। পানি কিছু হইতো না, আর যতদিন জিন্দা আছি, এর ভিতরে যদি কুনু জাত নষ্ট হয়ে যায়, হ্যাঁ। তে ফ্রি লাগাইয়া দেবা আবার গিয়া। আবার গিয়া ফ্রি লাগাইয়া দেবা। Thank you, thank you. Free গিয়া লাগাইয়া। বিশেষ করিয়া রিপনর মানে আমরা কাজর অভিজ্ঞতা থেকে দেখছি আর কি, বিশেষ করিয়া মসজিদো আর কি প্রচুর কাম, বিভিন্ন মসজিদে কিন্তু আর কি মানে এত মানে কাজ আছে আর কি রিপনর আর কি, তা মানে গনিয়া শেষ করা যাইতো না। বিশেষ করি ধন্যবাদ দিয়ার তুমি যে এত আর সুন্দর একটা কাজ মালর মনে করইন যেন, মালর ওই দেখইন না, ভাঙবার কুনু কিচ্ছু নাই, দেখছইন? দেখছইন? বুঝা যায় না। জীবনে ভাঙতো না। জীবনে ভাঙতো না। এক সুত ভাঙতো না। দেখতে বুঝা যায় ঠেলা মারলে পড়ি দিব, আসলে দেখছইন? এলা কিচ্ছু না। মানে বহুত শক্ত জিনিস। ওহো। এটা যে ওয়ারেন্টির মাল না, এটা গ্যারান্টির মাল। গ্যারান্টি। এর বাদে ফুল দেখাই না, ফুলর মাঝে আমি ডিজাইন আনতাম নি, খেত করিয়া। আপনে আতো লইয়া দেখাই দিবা। আচ্ছা। আপনারা এখন বাইরে তো দেখছইন, তার মাতও হুনছইন, মানুষও বহুত মজার মানুষ। আপনারা যদি কেউ তানে নিয়া কাজ করাইতা চাইন, ভ্যারাইটি ডিজাইনর কাজ জানইন তাইন, আপনারা তান লগে যোগাযোগ করবা। আমরা নিচে তানর স্ক্রিনো তানর ফোন নম্বর দিয়া দিমু, সব কিছু দিয়া দিমু, আপনারা তান লগে যোগাযোগ করতা পারবা। আর আপনে যে কুনু জাগাত কাজ পাইলে যায়, যে কুনু জাগাত, আগরতলা থাকি লইয়া একবার কুনু জাগাত বাকি নাই। আপনারা যোগাযোগ করি আপনাদের মন মতো যদি একদম স্বপ্ন যেলা, আমরা মনে মনে কুনু সময় স্বপ্ন দেখি না, খুব সুন্দর একটা ঘর বানাইতাম, খুব সুন্দর একটা ছাদ তৈরি করতাম, খুব সুন্দর একটা ফলস সিলিং তৈরি করতাম, এরকম একটা স্বপ্ন যখন আয়, তখন আপনারা তান ডে ইয়াদ করবা। আচ্ছা, আর একটা জিনিস আছে, মানে আপনারা যে বরাক কণ্ঠর কথা কইয়া যদি কেউ ভিডিও দেখে যদি রিপনর কাছ থেকে নিতে চাইন, তে আলাদা মানে একটা ইয়ে কনসিডার। অফার কিতা আমি কই না, বর্তমানে মার্কেটো আমি এগু হোলসেলে, বর্তমানে কার্নিশ যেগু আছে যেন, বর্তমানে 100 টাকা পিস হোলসেল বেচিলে দেই। কিন্তু আস্তা আপনে বরাক ভ্যালি খুঁজাইয়া দেখইন 100 টাকা কুনু বেটা পিস দিতে পারলে আমি যা আছে মাল সব ফ্রি দিলে। না, দিতে পারতো না। আস্তা অতখান পর্যন্ত মানে ইটা তাও আপনারার সামনে কইয়ার, মানে আমি ফোনো লুকাইয়া কইয়ার না। এখন তো তুমি আমরারে দিয়ে মানে অ্যাডভার্টাইজ দেওয়ার পরে তোমার তো দোকানদারি বাড়ি দিব। জি। তো বাদে আমরার তো আর কুনু ফায়দা হইতো নায়। আর ফায়দা ওটা হইব, আপনারার ভিউজর, মানে আপনারার যে ফলোয়ার্স সকল সবে আমারে কইয়া আমরা ফায়দা ওটা হইব কিতা জানো নি? জি। আপনার যদি ব্যবসা বেশি হয়, জি। আপনে যদি আমরারে ফোন করি কইন, জি। "ভাই, ভিডিও বানাইছিলা, জি। আমার খুব ব্যবসা বাড়িছে, আমার চলের।" জি। ও আমরা খুশি হই যাবো, খুশিটা আমরার ফায়দা, আর কিছু না। জি, আর অইলে আপনারার ফলোয়ার্সে প্রচুর করে গিয়া কাম করছি, মানে খালি কইছইন, মানে আপনারার দি মানে ভিডিওটা দেওয়া গেল। ঠিক আছে, ঠিক আছে। প্রচুর ঠিক আছে, আপনারা তানরে রেস বাড়াইয়া দিছিলা, তাইন শেষ পর্যন্ত আমরারে না, তান বাড়িত না আনিয়া মানছইন না। জি। আজকে তান বাড়িত গিয়া পৌঁছিছি। আমি এখন পস্তাই আর কিতা জানো নি? জি। আওয়ার সময় একটা গামছা আনতাম আছে। জি। তোমারে বরণ করার লাগি। জি। সত্যি কথা যেটা। জি। আসলে তুমি এই এলাকার একটা সম্পদ। জি। আর আমার বিশ্বাস, জি। এই ভাইর দ্বারা এই এলাকার আরো অনেক মানুষে কাজ শিখতে পাইবো, অনেক বেকার যুবক কাজো লাগবো। জি। আর এখনো আপনে যে কইছেন, মানে, ছয় সাতজন মানুষ আপনার লগে থাকে। জি। তা আপনে একটা কাজ শিখার কারণে আরো ছয় সাতজন মানুষে কাজ পাইছে। জি। কিন্তু আপনে অনেক বড় মানুষ। জি। কিলা বড় জানইন নি আপনে? জি। আমি কয়জনরে চালাইয়ার? জি। কয়জনরে রুজির ব্যবস্থা দিছি? তাইন কয়জনরে দিছইন? জি। কিন্তু আপনে চকুর সামনে দেখা মতো ছয় সাতজন মানষরে রুজির ব্যবস্থা দিছইন। জি। তার কারণে আপনারে এই, আপনে যেন এত পিছে, তান কথাটাই বুঝছি, আপনে অনেক কষ্ট করিয়া বড়, মানে, এই সফলতা লাভ করছইন। তো আপনার এই সফলতার পিছনে যতটুকু কষ্ট হইছে, আজকে আমার মনে হয় যে আপনার আর এই কষ্টটা থাকছে না মনের মাঝে। না, মনের মাঝে আর নাই। হ্যাঁ, এলাকাবাসীও তান কথাতে বুঝলাম যে আপনারে নিয়া গর্ব করতা। জি। তো বিশেষ করে সত্যি কথা যেটা, ই ভাইর ই যে কাজগুলা দেখিয়া, আর ই যে যতটুকু সামান আপনারা দেখছইন, ইখানো শেষ নায়। অন্ধকারর কারণে আমরা আরও কিছু জাগা আপনাইন্তরে দেখাইতাম পারছি না, আমরার আইতে সময় একটু দেরি অইছে। তান আরও এইরকম মানে অসংখ্য ডিজাইনর মানে অনেক ঘরো রাখি দিছইন ডিজাইন করিয়া, কারখানা। এইগুলাত আমরা এখন যাওয়ার সম্ভব নায়। বাইরা স্টেট থাকি মানষে আইয়া। আপনারা যখনউ ইচ্ছা করবা যে আপনার ঘর সাজাইতা, তখন ডিজাইনর কুনু অভাব অইতো নায়। এরপরে আরেকটা কথা আমার ভাইয়ে আগে কইছইন, আপনে মনে মনে যদি কুনু চিন্তা করিয়া থাকইন, মনে মনে যদি কুনু ডিজাইন আঁকিয়া থাকইন, আর ইটাও তানে শেয়ার করইন, তাও ডিজাইনটা তাইন বানাই দিতা পারবা। মানে আপনে যদি ইন্টারনেট থাকিয়া, গুগল থাকিয়া, ফেসবুক থাকি, যে কুনু জাগা থাকি যদি মানে একটা সুন্দর ডিজাইন দেখইন, ইটাও তান সামনে তুলিয়া ধরইন, সেম ডিজাইন তাইন বানাই দিতা পারবা। আর আপনার মাতাগুলি আর এখান কথা কইয়ার, কিতা জানইন নি? আর মাতাগুলি সবচেয়ে এলকু গিয়া মার্কেটর মাঝে অইলো গি সবচেয়ে রেটর বেলা মানষে খুব যাচাই করে। ইনো আপনারা তো শুনছইন, অউ যে সামান যেটা, ইটা 100 টেকা। 100 টেকা। আর বেশ নিলে আরো কমবো। আর বেশি করি নিলে আরো কমবো। আরো কমবো। ইটা আমার কাছে আশ্চর্য লাগছে, ইটা আমি নিজে কিনছি, ইটা 100 টেকায় পাইছি না। মানে বিভিন্ন ধরনর ডিজাইন আছে, সবর দাম কিতা সমান নি? না, না, আরো কম বেশ আছে। ইটা মানে হাইয়েস্ট কম বেশ আছে। হাইয়েস্ট 100। হাইয়েস্ট 100 টেকা। এর হাইয়েস্ট 100 টেকা। হাইয়েস্ট 100 টেকা। আমি আপনারে কইলাম, হাইয়েস্ট 100 টেকা। আপনারা দেরি না করিয়া তাড়াতাড়ি যোগাযোগ করইন। ফুল অইলো গি কারণ যে সময় কাস্টমার বিলি দিবা, দাম বাড়াই দিতা পারো। জি না, জি না, বদলিতে না। দাম বাড়িতে না, দাম বাড়িতে না। ফুলর মাঝে আমি আপনারে কই। ইটার দাম কত পড়ে? ফুলর মাঝে অউ যে অত বড়, 5 ইঞ্চি। কিন্তু আপনারা 100 টেকা কইতে সময় ওগুলা 100 টেকা। অত বড়। এই যে যেগুলা আছে, এগুলা সব 100 টেকা। 100 টেকা, 150 টেকা, 200 টেকা, মোটামুটি 300 টেকার ভিতরে অউ যেন আমি এগু আনি সামনে দেখাই। অউ যেন যেগু দেখরা, সবচেয়ে বড় দেখতে। এগু কত? এগু মাত্র 250 টেকা। মাত্র 250 টেকা, এই দেখুন। আচ্ছা, এগু মানে ফিটিং করার থাকি লাগাইয়া বাদ বাকি? না, ফিটিং ছাড়া। মনে করেন ফিটিং ছাড়া, ফিটিংও কত যাইবো? মনে করেন 50-60 টেকা যাইবো। ইটা তো আচ্ছা, এগুর দাম দুইজনে কত? পান খাইলেও যায় গিয়া, 250 টেকা। আচ্ছা। আর অনো, অউ যেন যে একটা ডিজাইনেবল। হ্যাঁ, ইটা 150 টেকা আছে, এগুর মাঝে সাইজ আরো আছে। এগুর দাম কত? 150 টেকা। এর বাদে আরো সাইজ আছে। আচ্ছা, আচ্ছা। আরো বড় আছে, হুরু আছে, আরো যে কুনু মানে সাইজ কুনু। ওই দেখইন না, আরেকগু আছে কিনা দেখইন না। পুরা সামনে লাইটে পুরা মাত লম্বা অই যার মনে হয়। হ্যাঁ, লম্বা করো, লম্বা করো। এ থাকি আরো হুরু আছে, ও মিডিলর মতো আছে। এনর দাম কত? ইগুর দাম তো কুনু 80 টেকা। মাত্র? মালিক। মাত্র 80 টেকা। ইগু তো আইজকু বানানি অইছে, আপনার তো আতর দিছি। আইজকু বানানি, ভিজা নানি, আপনার হ্যাঁ, ভিজা, ভিজা। আইজকু বানানি। আইজকু বানানি অইছে, দেখছইন? আইজকু বানানি অইছে, এর বাদে আমরা আতো লইয়া ঘুরিয়া। কেউ যদি মনে করেন যোগাযোগ করেন, বারা থাকি হোক, লোকাল থাকি হোক, যে কুনু জাগা থাকি মনে করেন, করেন যদি তে হাইলাকান্দি ডিস্ট্রিক্ট, ইটারকান্দি পার্ট 1, বাইপাসর সামনেও। একবারে বাইপাসর সামনে। আর এখন তো আর মনে করেন বাইপাস হাইলাকান্দি ইটা তো জরুরত না। ফোন নম্বরটা একবার আস্তে আস্তে কইলে। যে আমি কইয়া দিই, আরোখান মাত, মনে করেন যদি হন্তি করিগঞ্জ থাকি ফোন করি কই দেন, আমি মাল পৌঁছাইয়া দিব। 6361119446। আবার কইলে। 6361119446। তো আপনারা ফোন নম্বর একবার শুনছইন, তো অনেক সময় হয় স্ক্রিনো আগলে জিও করতা পারইন না, তো মুখ দিয়া একবার তাইন কইছইন, আরেকবার স্ক্রিনো পাইবা আপনারা। যেখান থাকি হোক সংগ্রহ করিয়া তান লগে যোগাযোগ করবা। একবার যেখান থাকি ফোন মারলে ওখানে মাল যাইব, কুনু অসুবিধা নাই। তে সব দর্শক অকলরে আবার টাটা দিলাম। সব tata, bye bye. আচ্ছা, সর্বশেষ বরাক কণ্ঠ পরিবাররে অশেষ অশেষ ধন্যবাদ, আমরার ইখানো আমরার ডাকো সাড়া দিয়া আওয়ার লাগিয়া। ঠিক আছে, ধন্যবাদ আপনাকে। ধন্যবাদ।